ชีวิตนี้บ่ต้องฮู้เบิดซุอย่างก็ได้ดอก แค่ฮู้โตเจ้าของก็พอ อย่าพยายามไปสอดส่องชีวิตผู้ใด อย่าพยายามเอาความฉลาดไปจับผิดคนอื่น อย่าพยายามเบิ่งแต่คนอื่นว่าดีหรือบ่ดี ให้เบิ่งโตเจ้าของว่าดีพอแล้วไป แนมเบิ่งข้อดีของคนอื่นเขานำ หัดชื่นชมคนอื่นให้เป็น โลกที่คิดว่าเฮาดีอยู่คนเดียวมันบ่ได้น่าอยู่ดอก ผู้ใดสิอยากมาคบหาแม่นบ่ล่ะ ความฉลาดมีประโยชน์ถ้าใช้ให้ถูกทาง ความโง่ก็มีประโยชน์ถ้าเฮ็ดเพื่อเอาตัวรอด บางเทื่อหัดแกล้งโง่ก็ได้ดอก โลกสิได้เปิดกว้างหลายขึ้น ฉลาดคักหลายก็เป็นภัย ถ้ามีแต่ใช้กดขี่คนอื่นลงต่ำ อย่าเฮ็ดโตสูงส่งจนคนอื่นเอื้อมบ่ฮอด อย่าเฮ็ดโตต้อยต่ำจนคนอื่นย่างข้ามได้ ให้เฮ็ดโตคือต้นหญ้า ต่อให้พ้อพายุใหญ่ปานใด ต้นหญ้าก็ลู่ไหวตามแฮงลม พอพายุพัดผ่านไป มันก็บ่ได้หักล้มคือจั่งต้นไม้แข็งกระด้างเด้ล่ะ อย่าไปสนใจคำคนพี่น้อง เฮาใหญ่ย้อนคำเขา บ่ได้ใหญ่ย้อนคำคน อย่าเอาเจ้าของไปเปรียบเทียบกับผู้ใด อย่าเอาผู้ใดมาเปรียบเทียบกับตัวเฮา เฮาเป็นเฮา เฮาบ่แม่นคนอื่น ขนาดเกิดก็เกิดจากพ่อแม่คนละคนกัน บ่มีความจำเป็นอิหยังที่เฮาจะต้องเอาเจ้าของไปเปรียบเทียบกับคนอื่น เฮาเฮ็ดส่ำนี้ก็อยู่ส่ำนี้ เฮาเป็นส่ำนี้ ถ้าเกิดว่าเฮาเอาเจ้าของไปเปรียบเทียบกับคนอื่น เฮ้ย เป็นหยังเฮาคือบ่รวยคือเขา เป็นหยังเฮาคือบ่เก่งคือเขา เป็นหยังแบบนี้เฮาคือบ่ได้คือเขา ทุกข์ ทุกข์ตลอด บ่มีความสุขเลย ถ้ามัวแต่เอาเจ้าของไปจมปลักว่าคือบ่ได้คือคนนั้น คือบ่ได้คือคนนี้ บ่มีความสุขครับ เฮาเฮ็ดได้ส่ำใดก็ได้ส่ำนั้น สุขบ่สุขมันอยู่ที่โตเฮา ทุกข์บ่ทุกข์มันก็อยู่ที่ใจเฮา ลองเบิ่งพี่น้อง ถ้าเกิดว่าเฮาเอาเจ้าของไปเปรียบเทียบกับคนอื่นหลาย บางเทื่อก็เป็นการด้อยค่าเจ้าของว่า เฮ้ย เป็นหยังเฮาคือบ่เก่งคือเขา คือบ่รวยคือเขา คือบ่มีคือเขา คนเฮาเกิดมาในครอบครัวที่ต่างต้นทุนกัน ต้นทุนบ่ส่ำกัน ของแซ่บแล้วแต่ผู้มักครับ มักไผมักมัน แต่ละคนมักบ่คือกัน มันก็คือความสุขที่คนเฮามีบ่ส่ำกันนั่นล่ะครับ บางคนมีความสุขที่ได้กินอาหารหรูๆ แพงๆ วิวหลักแสนหลักล้าน แต่บางคนแค่ได้กินข้าวฝีมืออีพ่ออีแม่ ได้กินข้าวนำท่งนำนา แนวกินเก่าๆ ที่อีพ่ออีแม่พากิน มันก็สุขใจแล้วครับ ต้นทุนวิถีชีวิตที่แตกต่างกัน มันก็เฮ็ดให้คนเฮาสุขไผสุขมัน ว่ากันบ่ได้ เฮาถูกเลี้ยงมาจากแนวกินแบบใด เฮาก็มักอันนั้น บ่แปลกดอกครับ บ่แปลกที่แนวกินบ้านเฮาสิซ่อนความทรงจำ ความผูกพันไว้ในนั้น กินไปคิดฮอดบ้านไป คิดพ้อสมัยแต่กี้แต่ก่อน คิดฮอดตอนออกไปหามาอยากมากิน เฮาเคยผูกพันกับแนวกินอันใด ไปอยู่ไกลบ่ได้กินคือเก่า เฮาก็อยากหวนคืนกลับมากินมันอีก แนวกินหลายอย่างมันกลายเป็นภาพแทนของไทบ้านเฮาเลยก็ว่าได้ครับ แค่เห็นข้าวเหนียว ส้มตำ ลาบก้อยข้างทาง หรือแนวกินอีสานบ้านเฮาอยู่ต่างถิ่น เฮาก็คิดฮอดบ้านแล้ว แต่เชื่อบ่ครับ มันบ่แซ่บส่ำกลับมากินนำครอบครัวเฮา